శ్రీ గురుభ్యో నమః. దేవి అపరాధ క్షమాపణ స్తోత్రము. న మంత్రం నో యంత్రం తదపి చ న జానే స్తుతిమహో న చాహ్వానం ధ్యానం తదపి చ న జానే స్తుతికథాః న జానే ముద్రాస్తే తదపి చ న జానే విలపనం పరం జానే మాతః త్వదనుసరణం క్లేశహరణం విధేరజ్ఞానేన ద్రవిణవిరహేణాలసతయా విధేయా శక్యత్వాత్ తవ చరణయోర్యాచ్యుతిరభూత్ తదేతత్ క్షంతవ్యం జనని సకలోద్ధారిణి శివే కుపుత్రో జాయేత క్వచిదపి కుమాతా న భవతి. పృథివ్యాం పుత్రాస్తే జనని బహవః సంతి సరళాః పరం తేషాం మధ్యే విరళతరళోహం తవ సుతః మదీయోయం త్యాగః సముచితమిదం నో తవ శివే కుపుత్రో జాయేత క్వచిదపి కుమాతా న భవతి. జగన్మాతర్మాతః తవ చరణసేవా నరచితా న వా దత్తం దేవి ద్రవిణమషి భూయాస్తవ మయా తథాపి త్వం స్నేహం మయి నిరుపమం యత్ ప్రకురుషే కుపుత్రో జాయేత క్వచిదపి కుమాతా న భవతి. పరిత్యక్తా దేవా వివిధ విధి సేవా కులతయా మయా పంచాశీతేరధికమపనీతే తు వయసి ఇదానీం చేన్మాతః తవ యది కృపా నాపి భవితా నిరాలంబో లంబోదర జననికం యామి శరణం. స్వపాకో జల్పాకో భవతి మధుపాకోపమగిరా నిరాతంకోరంకో విహరతి చిరం కోటికనకైః తవాపర్ణే కర్ణే విశతి మనువర్ణే ఫలమిదం జనః కో జానీతే జనని జపనీయం జపవిధౌ. చితాభస్మాలేపో గరళమసనం దిక్పటధరో జటాధారీ కంఠే భుజగపతిహారీ పశుపతిః కపాలీ భూతేశో భజతి జగదీశైకపదవీం భవానీ త్వత్పాణిగ్రహణపరిపాటీ ఫలమిదం. న మోక్షస్యాకాంక్షా భవవిభవవాంఛాపి చ న మే న విజ్ఞానాపేక్షా శశిముఖి సుఖేశ్చాపి న పునః. అతస్త్వాం సంయాచే జనని జననం యాతు మమ why మృఢాని రుద్రాణి శివ శివ భవానీతి జపతః. నారాధితాసి విధినా వివిధోపచారైః కిం రూక్షచింతనపరైః న కృతం వచోభిः శ్యామే త్వమేవ యది కించన మయ్యనాథే ధత్సే కృపాముచితమంబ పరం తవైవ. ఆపత్సుమగ్నః స్మరణం త్వదీయం కరోమి దుర్గే కరుణార్ణవే శివే నైతశ్చరత్వం మమ భావయేధాః క్షుధాతుషార్తా జననీం స్మరంతి. జగదంబ విచిత్రమత్ర కిం పరిపూర్ణా కరుణాస్తి చేన్మయి అపరాధ పరంపరావృతం నహి మాతా సముపేక్షతే సుతం మత్సమహాపాతకీ నాస్తి పాపఘ్నీ త్వత్సమానహి. ఏవం జ్ఞాత్వా మహాదేవి యథా యోగ్యం తథా కురు. ఇది శ్రీమశ్శంకరాచార్యకృతం దేవి అపరాధ క్షమాపణ స్తోత్రం సంపూర్ణం. శుభం.